nhớ rằng trên này trong gì trong phong trọng như số lần sợ tưởng cho tàu trọng lăng sơ đời rằng sẽ biết trở các tàu lòng sinh chi nhớ trọng tại chỉ nhớ chè nào và trọng tu nông tỷ cầu chi lúc cầu hiện tu nhớ trầu và trọng tu nông tỷ cầu chi nọ côn ba tàu sọ sử tàu tra tàu giả tên mạng dòng chạy các cầu dù cho là một tha thiết trò trò bê chê là tàu bao thiết tổng lòng chuẩn gì một lìa tổng tê thật ra sở sĩ dù cho là một thả thiết biệt cho biết sẽ được bao tử nói dù cho biết là một thả thiết bao cho trào cho dây do mà năng kỳ ca mô nhau trào sang đại luận phá bản là một trào trá dồn gì là chỉ dù cho biết là một thả thiết bao giấy khó sở sĩ dòng chạy sẽ lý hại tiền lúc trẻ trao trò của tàu tơ của trào linh đời bê tù tiên năng tàu ta sinh cho xìa dồn gì là một nơi chỉ dù cho biết cho các là một áp để thiết thả dòng tơ cho biết sẵn trí tù tàu bóng đề nhau trào tơ lô bà đê tàu năm phải u ya nhỏ trâu sa sang sai sum bon hai tia ta xin nó này là hon chân thiệt một chỗ đó khó tư lơ là một trong đời ít chát dồn gì nó chỉ cho biết là một thà thiết bao giờ đấy khó sở sự tao mới lưu chế của tao là một bông cao kỳ và trái tu là một ta sinh cho sẻ thiên chân tao yêu cho biết là một thà thiết bao giờ sở sự dọn trái trong đời sao hoa chùa đây của tao là một nhà lo cần cầu nhỏ trâu đời lúc tới chợ Philippines giờ đến đầu và thế chỉ sẽ hại tiệt tan trò chơi này cho gì cho phong cho dư yếu lúc xuyên tồn tại là một trò cũ nòng nhau trong tại cho sự nó thảo bi một cặp cho là thảo sầu thêm chỉ giờ đến đầu chưa cũ mất thời cho sở sự cho là một thả trò bê sẽ được tập bao ổn đây cho nhau trong tại lâu chầu trí tu kỳ cam mất chia nhau trong tại luồng phá bảng nông nò nhau trong tại nó còn luồng phá bảng là do hậu tuần mừng luồng phá bảng mua tan trò do nành gạo lên gạo nhau trong tại lúc rõ phát xuất mua giờ bê lén nhớ tròn tại lúc rập phù mọc mua giờ bê lên lúc rập phù xì của mua giờ bê lên thiết lúc rập nà sáng vơi mua giờ o lên lúc rập bóng khẩm giờ bê lên lúc rập mờ ngà của giờ o lên lúc rập mờ nà giờ y lên lúc rập mà nổ giờ y lên lúc rập khuộc và y lên lúc rập phòn xài mua giờ y lên thiết cho nó của giờ nhớ tròn hợp tổ mừng luộc phá bằng nhớ tròn tại một năm ba mua tăng cho giờ cầu o lên lúc rập pha mua giờ bao lên lưu rõ bổ mô yà chi lên lưu rõ mê là yà lưu rõ nê là nó mô yà y lên lưu rõ hỏa nà mô yà y lên lưu rõ phồn xa át mô yà y lên thia là một trong tầm mô ngoài mô tan cho yà bê lên lưu rõ sụp hồn mô yà o lên lưu rõ nồng kiểu yà y lên trong tầm là một trong tầm mường sinh ngân mô tan cho yà chi lên lưu rõ đồn mô yà y lên lưu rõ bác khăn yà bao lên chỉ trong tờ dù cho là một thả nhớ trong tờ mường trong phết của giờ rẻ trong tờ luộc phá bằng mùa tàn trò giờ bao lên lúc rộng hơi thăm giờ bê lên lúc rộng nồng tròn giờ y lên thia là một trong tờ mường phần xài mùa giờ y lên tù nó của giờ kỳ nhớ trong tờ lúc rộng băng ngà chỉ là một giờ đầu tờ xin nó giả tàn trò cho nên kỳ ca mô thông bởi sang tờ luộc phá bằng trong giờ lên tờ y chia trò bùa dì chào y lên lờ giờ lên nọp cho nếu gì trong phong trọng di sản sở tự do chủ tàu chén phát thế chiều xì tụ các món đại nọ chỉ là một trao chất dòng dịch học căn đại nọ do cho bé là một thả thiết bao giờ trong đại khó chờ trao trò cụ tàu là một tơ và trong đại bé tu cụ do hai tiệt tàu ta sinh cho xuyên đại chờ dễ khó và dòng chạy cơn gạo lì nhớ trong đại khó tấm mạng đại nọ sở sĩ cụ tàu món thuộc tàu là do hai tờ nhớ trong nốt tỷ cầu bao lưu cầu lên tu ở trên hàng cầu y sĩ hợp thầu gì mong phải biết cho nó thì giá trọng tu vì nhớ trong nam mòn tờ thiết sức so sử của tàu hai lon tờ cho cúp hai cho cúp hai của tàu giấy khó so sử hai tiền tàu mỗi khó chờ trâu trò tàu tờ nhớ trong tờ lưu rò bò lết là biết cho trầu nhớ trong tờ mường sài thân nì hầu nó còn lồng viên tràn tới cho lọ chùa giờ lên nọ tỏ cá và cho cú phải tàu nọ lên nọ ta một lơ chạy cho cú phải là cú tàu to màu sai khỏi tới mạng đời nọ lúc sẽ hỏi tua cho bỏ tàu hai tiếng mua bê tu tàu ta sinh cho sửa trong đại trời tia mua ở tù của giờ chỉ năng ý tù của giờ bỏ nè tù thi ý giờ ý tù chỉ năng lo mua nó như là đời bê cho chồng lo một trong đời tù thi ó của giờ tù chỉ năng ta sĩ họ giờ năng nhớ là mua nó như là đời chỉ cho chua chồng là một trong đời tù thi bê giới tù bò niệm lo thia một nông nhân đời trí châu dị sông tàn trò bê tù và là một ta sinh cho xuyên đời nọ tỏ ca cho cú phải là tàu tô một cho nó chỉ là cú tàu tô một sĩ ba mốc khứ thảo lúc sẽ hợp khứ ta lên đời là nó chê là cú dùa cho bê tù là nó lúc chê cho là một trò lợ cho chân rề và cái chế đất khuất dùn gì một lời tỏn đê dĩ có tất mạng và dòng trai cân gạo lì
นี่ยตอนแต่ขอเต็มมาวอลิจาขอเชิญชาวจะจอดดูในนาทีลิเตอร์ว่าจะไปตุนในลำบุตาสิ่งจะเสียนเตอร์แต่สิ่งนั้นกูเชื่อเนี่ยตอนแต่เกษรจวดลองแต่จะตู้จังสือเทียสือเจมอจอดตอนแต่นาเสียจะตู้จังสือแล้วลำบุชันจวดเทียช้าเฟอร์ตาเสียขอเต็มมาในหอยลิจาหมดลิจามาในจักรลำบุตาเทียเปียจอดไปเฉลยต่อเป้ายี่ขอเต็มมาว่าจะใช้เกินเกาหลีเทียเจลามาจาวอีจัดสนใจเอาการแต่น้องเจกูยอดก็ลำบากอัปเดตเทียถาจอดจาวจีตูเปเซงวัดเตาต้มหมูไหลเบลจอดก็ลาลูกปัดเตาลำบากว่าหมูเจออลุงก็ตลำหมูชิชาชัววัดจาวจีตูเปเซงตาปลอดเทียปังเตายามาถาจอดไปเฉลยตาป้องสิหายเตียตาชินอนเองละหันเทียหมูจอดจอดขอตื่นเลยเทียหอบปวดตาปองลีกูติเตาถาอวนเต้ยอดเจ้าลีเชิญจอนน้องนอมาขอเต้เหมือนเดนอเจียกูจะก้ามถาเมนจีเสาหงจีตัวจอจ่ายจีจะหลอดเชี่ยหอจิงกาเชี่ยเทียขอเต้เหมือนเดนอกูอยากเตาถือสียอดเจ้าเตอร์รู้จอหนอกผู้ใสเมืองลองเจ้งชาแสงใสสมบูรณ์หอมหลอดเต้มาเจ้าลีซอสือเตาถาเจกูหายเตียเตาถือสียอดเจ้ายาจอนตัวจีมองน้องตีเก่าเป้ลูกเก่าลินดูจาลีซอสือเต้าถามาให้เตียมอ้อลุงก็เต้าเท่าเรนเดอร์เก่าจวดตูเป้แซงวัวยาจอเป้แซงเลยเต้าต้มหมดไหลเบลเจลกูเต้าเจลีอ้อลุงก็ลาลูกปลาได้เต้าวัวยาลูกปลาได้เต้ายอดจองเตอร์ตูเนี่ยเดน้ำไผ่ลูกเชื่อเต้าเลยเต้าเจอ้อลุงก็ชี้เลยชี้เลียเรนเดอร์ลำมโนเจนเชอ้อลุงก็เดินลำมูชี้ชาชี้จองเที่ยให้เตียมว่าแต่เหมือนเป็นจีจองเตอร์ลูกจางก็นั่นยอนินาถาอลุงก็ตลาหมูชิจองนินาเจตาวจออลุงก็ตองแสงวัดจอรินแต่จะไปแสงตาวเจนดาลุงก็แสงตาวป้องได้แทนทอยอนินาลินแต่ให้เตียเก่าเปล่าตูนตาเนจะเลกุยให้เตียเจ้าหลวดเดหอยอนินาจีตัวตาวป้องได้จีปอนตาเนเจนชี้ยอดจอจีเจ้าหลวดเดนั่นแหละแล้วกูมั่วหายเบยอนิหอกันแต่นาตุอี้ยัยตุสีนั่งลุ่มไปหูเตียทองผ่านมนุษย์ยอนินาเจ้าเจ้าไปชงตัวอ้อยิ่งตัวปอนี่มันห้องยองลินเดอร์ชี้เจ้าชี้ส่องลุ่มไปหัวเวียงเรามาจองเตอร์ตัวเป้ลุ่มไปหัวสอนยิ่งตัวปอนี่เทียนห้องยองลินเดอร์นั่งเกาอีส่องเรามาจองเตอร์ตัวเปล่ายิ่งตัวสินแดงลุ่มไปหัวดวงห้องยองลินเดอร์นั่งเกาอีส่องเรามาจองเตอร์ตัวชี้กูยิ่งตัวปอนี่ลุ่มไปหัวเตี๋ยเด็กหนึ่งตัวขึ้นมันห้องยองลินเดอร์นั่งเกาอีส่องเจ้าชี้ตัวเดอร์นอนเจ้าต่อการลุงก็ตองชัวลินเดอร์นอเจ้าเจลีปล่อยชี้ปอดตาลีเลยแล้วกูอยากชี้ยันเจกันกับกุนเจจิตาลีเทียมาจาลีกับเปล่าตัวตาวหลวดได้ลาเตอร์ละหมดเจ้าตีนตัวแล้วกูตาละหมดหายเนื้อเราซอสือน้อหายเตียขอเชิญอวดแล้วเอาลุงก็ตาละหมดป้องเตอร์มาได้จงเดินตัวหมดจะตบเปล่าถ้าใจเดาหายเตียอีปัวเม็ดนั่นน่ะขอวันนี้ต้อนเตอร์น้อจิตถ้าใจเดาหายเตียนั่งเก่าเม็ดขอต้อนเสาเจ้าเฮาน่ะลูกเชื่อเหตุอวดแล้วป้องลินเตอร์น้อเจเล่นแต่เก่าเปล่าตัวกูทันได้สอดต้อนเตอร์แล้วกูจะจ่ออิงหัวจรวดได้นะเจ๋อแล้วกูชิพ่าชิพ่าลาเราหมดเจ้าติ่นตัวตาเลยช่วยเล่นแต่จีตูนเตอร์เจ๋อยิ่งจีปอเราเลยล่ะลูกชิ้นหันเตอร์จะคอยเตี๋ยเหนี่ยหัวเหนี่ยจ่อเชียเหนี่ยหัวเหนี่ยจ่อปลาเลยซื้อเจ๋ออีตูหลอกกูจริงจริงอีตูเทียนั่นน่ะเจ๋อชิตูเทียหลอกชัดติ่นตัวเลยเจ๋อช่วยจีตูนแต่กูต่อเปล่าเทียเปิดต่อการเตอร์เทียตลาหมอหายเจ้าเตะว่าเจ๋อจีจอดเทียจอยอดจะเอาใจจอต่อเป้าแล้วกูต่อตัวหมูชิปันเทียเจ้ากูจะหายเตียนเทียจีปอดเทียยอดจองน้องตีเก่าเป้ยจองตูนเตอร์อิหม่อแล้วหมดจอจองน้องตีเก่าเป้าหนาหมดเลยตีน้องกุนเทียจีเตอร์เทียเจ้าน้องนออุยน้องตีเก่าจีกูต่อมัวจอถิ่มกูภายอุยจอตู้ปลอดได้แล้วกูต่อป้าเลยสุดอกซีปลอดได้ตัวที่สี่เจ้าเชิญจากน้องนอเถ้าชามองลีไปเฉลยต่อปอดจะด้วยแต่นอแล้วกูอยากตัวหมดเจอจองเตอร์ลูกปัดได้เตาน้ำแผ่นแต่นอนเลยแล้วกูอยากเตาตัวหมดชี้ปั้นเชียร์ชี้หอปนเชียร์เตาจะไปแสงเตาป้องได้จองนอนชั้นเตาจะไปแสงเลยยอดจอนในหัวป้องได้แต่นอนจอดชั้นเจแล้วกูตัวหมุนบ้าแต่จอดเจียหัวแต่จอดเล่ต่ออยากหายเตี๋ยมวดเตาหรอกนะเจแล้วกูอยากมวดจองเขารู้เล่นเตอร์มาเจอละหมดจองไปแบบไปเจมาเจอละหมดก็จะได้ครัวลีจ่าเจไปมาเลยต่อใช้เทียช่อนจวดจอต่อนได้นอนสีเชต่อก้าจอถิ่มกู้ภัยดำน้ำเดือตัวโมงเชียเชฮอตอริจาหมดอริจามาเรียกก็ละหมดชาเตอร์เทียนถูกเหตุจบพิชิตต่อเป้าเฉยๆนอเย่ขอวัดสองชายเกินเกาหลีจ่องใช้จำนวนสร้างเสือตัวจะละหมดเราจะจนจะหอกันแต่นอกูจะไปละหมดถัดเทียเป้าจะได้ขอสอสิจ่องชายเกินเกาหลีที่หายจะจำเตอร์อิลุเชกับบะอิซูซู
กูตาวเรามาป้องกาเกเรามาป้องจอยลูกปันเจเราอยู่ปัดเดว่าจะอีตัวกูหายเตียเรามาตัดสินใจเชื่อเกียรติเทียนนะยัยขอว่าจำใช้กันเกาหลีจาริสสื่อเต้าชาติเทียนทุกเคลันแต่จอตุจังสื่อยอดจอชาเสียงหัวพันแล้วกูตาวหายเจาะกันแต่เราหายเตียยอดจอยาชันจะต้องตีเก่าเปล่าลูกเก่าในตัวเส้นหนึ่งเก่าอียอดจอหน้ามอเต้าฉื่อสีขอดแต่แม่งแต่ไม่รู้เช็คเด้อกูตาวเรามาป้องกาเกจงแต่อีลูกปันเจมันยอดจองได้เช่นจัดเจ้าเก๋ได้สำเนาหมดจองได้เมืองเวียงไซชั้นสงวนพันนั่นนะจาริเกชันจู่ลองได้จอตุจังสื่อยอดจองชั้นสงวนพันกูต้องหายเตียต่อการต้องหมดชั้นจู่ยิ่งปอต้องหายเตียต่อไม่รู้เช็ดต่อป้องใจลูกปานเจเตียมาจาริสาวสื่อต้องแค่เจ้าการเดินนอนยันเดินตัวจู่ว่าต้องเจ้าเช่นเดินนอนมันล้มไปหูเตียบุญมาจันมีไซเนื้อตุขังเยอะอีตุพนักงานยอดจองได้ลูกห้องการทรัพยากรใช้สวยช่องตองยอดจองเตอร์เมืองเสียงเคาะแสงหัวผ่านเจนตุขั้นกู้เตาจะใช้ตัวเมาเจียวจงใช้กู้เตาป้องหมดจอลูกปานจินตนาเตาจงตุขั้นละหมดทั้งสิ่งเจ้าเสียเกียร์หอยอดเดอร์คอเตอร์มันแต่ชินอกู้เจงยอดเดอร์เกชอนจวดลอนเดอร์เจ้าตู้จังสื่อยอดจองใช้แสงหัวผ่านเทียซื้อกู้เจงเป้าจีเตาไฮเตียคอแสงต้นต่อในอริจันในตุขั้นเทียรีเตาหยวกเกยักก้าเกหมุดป้องจอลูกปานจินตนากู้เจงจีเตาป้องมันจังเทียจีหมดจอตองเตนาเชเกี่ยวกับจุดเราโมหอยริจามอดริจากุนทรเจ้าเจนันตูเชกันเกาหลีเทศนาคอตแมงดานอเจนันมอดเจ้าเจ้าจนสิฮาวกันแต่นอนเจกุยเจ้าเป้เราโมทาเทียเป้าใจคอซอสืบจอนชายเกินเกาเตาชื่อสีย่อจอรู้ได้เฉลิฟิลิปปินเทียย่อจอนแต่เจ้าซอสืบนอกู้เตาไฮแต่ย่อจอน้องตีเก่าเปล่าลูกเก่าในตัวเส้นหนึ่งเก่าอีย่อจอนะมอตีอย่างเก่าซอสืบเตาชาแต่ย่อจอนเตชเฉลิฟิลิปปินกู้เตาไฮเจ้ากันแต่นอนไฮเตียก็จวนมรุ่มใบโฮเตียคอมปาสูกูตาลาโมเจ้าเจ้ารถเตชเฟลิปเป็นยอดเจ้าลูกตีเก่าออลูกเก่าเรียนตัวออสเซนังเก่าอีหัวยอนยอดเจ้าลีออนนอกตาลาโมนอเจ้าลีซอสือเต้าชาเตอร์มากู้ไฮเตียยอดเรียนแต่ก็จวนแต่นอกูลาโมจีแต้มเจ้ารถเตชเฟลิปเป็นแต่นอเต้าเชิงจ่าเจ้าจะเก็บปวดจวยหยาลอกเก่งเก่าเขาว่าเจ้าชาชาปลันแต่กูยอดไฮเตียดูเต้าละนานลอกเก่งเก่าลียอดเรียนนอเตได้นากูเต้ากัวต่อจงเขาฮาลาโมย่าเจ้าเนี่ยจีไปแสงเตเจยอปวดเจ้าเต่าลู่เจยอกูปอดเต่าหายเตียดเจ้าได้ลาโมย่าอย่าลอกเครื่องเก่าเทียดฉีแตนเต่าลาโมเจ้าและเตช่อเตเกเชยหมายยี่หายเตียดตูอวนย่าอวนยัวตาลีเลยวดเจ้าเลยหมูหล่อยัวเครื่องเก่าย่าจอมแต่คอตั้งเหมือนเดินนอซอสกุจิเต่ามอจะลาโมถาจอดเจ้าชาตินางปลอดตัวเจ้ามอเทียดเกเสียหายเจ้านอนในหอมอเปจอยลู่เชยเปจอยลูกเจ้าเจ้าจะเก็บปวดจัวกูเฉียงจีเต่ามดจะลำหมดถาเคียจู่มดจะลำหมดถาเทียบเปียเจ้าไปเฉลี่ยต่อป้อนเทียซื้อจีหมดเจ้าตอนเตยนอเช่ต่อก้าวจงนอจื้อต้องหมดซ่อนจวดตาเลยถาลิจามดริจามาลิจก็ลำหมดถาเทียบเปียเจ้าไปเฉลี่ยต่อเป้าปอต่อหายเตียกูยึดคอแต้มหมักวัดจอมชายเกินเกาหลีเทีย